กู้นกมาแฮ่ เจริญสุข เจริญศรี เจริญมี เจริญไหว เจริญจิต เจริญใจ๋ เจริญไปยังศรัทธานาบุญ เจ้าป้อนายแม่ เจ้าปี้นายน้อง ปี้ป้าน้าอา ศรัทธาตังหลาย ตึงญิงและจาย ตึงใหญ่และน้อย อันได้มาฟัง FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา ตี้ได้ออกอากาศ นับตั้งแต่วินาทีนี้เป๋นต้นไป นับว่าได้เวลา 1 ชั่วโมง ตี้เฮาจะได้ปะปบกั๋น เพราะฉะนั้น จึงขอน้อมนบยกมือไหว้สา ครูบาสังฆเจ้า พระสงฆ์องค์สามเณรเจ้า ตี้ได้เข้ามาผ่อ ได้เข้ามาฟังรายก๋าน FM ในวันนี้ พร้อมกับเจริญพร ศรัทธาสาธุชน กู้คนกู้คู่ ตี้ได้ติดต๋ามฟังรายก๋านเข้ามาในวันนี้ พร้อมโดยวิทยุ และก็เฟซบุ๊กไลฟ์นะ ตี้ได้เกาะต่อลิงก์ไปตางสถานีอื่น ตังเหนือตังใต้ ตังใก้ตังไก๋ ตี้ยินเสียงนี่ กู้คู่กู้คนเน่อ วันนี้เสียงแหบเสียงแฮง ก็บ่ได้พักผ่อนมาหลายวัน วันนี้ก็ยังว่าเนาะ ศรัทธาตังหลาย ติดก๋านติดงานนะ ต้องไปจ้วยเหลือก๋านงานของญาติโยมเปิ้น วันนี้ก็ไปตังบ้านป้อต๋าปิ๋ว โฮกหัวจ๊าง เมืองลำปาง นิมนต์มา ก็เปิ้นนิมนต์หลายวันละ เลื่อนหาติ๊กๆ นะ สุดท้ายก็บ่ได้ไปหื้อเปิ้น เพราะก็ติดงานตังเพ ก็เลยจ๋ำเป๋นแวะเข้าไปหาเปิ้นจุบ้านตะกี้ วันนี้ไปขอโต้ษ ขอสุมอก ขอสุมา ขออภัย มันก็ผิดพลาดตี้เฮา ก็บ่ได้ผิดพลาดตี้เปิ้นนะ ตังต้านอาจ๋ารย์เสน่ห์กาหลง เปิ้นก็ได้ติดต่ออู้จ๋าหาไปบรรยายกู้เปิ้น วันนี้ก็บ่ได้ไปกู้สักกำลูนะ เพราะว่ายังว่านะ เหตุบ่คาดฝันมันก็เกิดขึ้นได้ตลอดเวลานะ เพราะฉะนั้นวันนี้เน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง ตางรายก๋านเฟซบุ๊กไลฟ์ อู้จ๋าฟั่นละนา วันนี้เฮาก็บ่ได้ปะปบกั๋นตี้นะ เพราะฉะนั้นวันนี้เฮาปะกั๋นกะตางวิทยุอย่างเดียวเน่อ วันนี้ก๋านตี้จะได้โทรอู้จ๋า วันนี้เฮางดกั๋นก่อนเน่อ เพราะจะได้อู้หื้อมันจบเรื่องนี่ โอ้ ตะกี้แม่ยายแก้วบ้านกาดโป่ง เปิ้นก็โทรเข้ามา ก็บ่ได้ฮับสายเปิ้นสักกำ ติดกิจกรรม พ่องก็มาหาตังวัดตังวา วันนี้เพราะว่าก็ว่าเป๋นวันติ๊ด เฮาก็ตึงว่ามีหยังอะนะ เฮาก็มาฮ้อง เยียว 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 ตู้อ้าวเจ้า เฮาก็ยังไม่ออก หาวันกำจะออกรถ อ้อ มา หาก็หาได้แล้ว ตังเฟซนี่ แต่ละฮีตแต่ละตี้ก็บ่จะเหมือนกั๋น ถ้าว่าเป๋นตังเฟซนี่ ถ้าไว้วันก๋านบ่จู๋ใจ๋นะ ศรัทธาตังหลาย บ่จู๋ใจ๋ นี่ยังถึงว่าบ่จู๋ใจ๋ ตังเฟซ ถ้าว่าเป๋นเหล็กเป๋นหลัว เปิ้นจะบ่ซื้อวันก๋าน ถือว่าเป๋นวันแฮงแหมหม้อ อ้อ แล้วเฮาก็ได้ไปผ่อบางปฏิทิน บางอย่างตี้เปิ้นแนะนำมา ก๋านจะซื้อรถซื้อลา เปิ้นก็แนะนำหื้อเป๋นวันก๋าน เฮ้อ นี่มันก็เหมือนกั๋นแหมหม้อ อ้อ เพราะฉะนั้นเอาอย่างใด ก็ถามเปิ้น จะเอาอย่างในปฏิทินก่อ จะเอาอย่างในหนังสือเล่มนั้นเล่มนี้ก่อ ถ้าเอาอย่างบ้านเฮา ถ้าเอาอย่างบ้านเฮานี่ มานี่ คนเกิดวันหยัง วันนี้เป๋นวันหยัง เพราะฉะนั้นจะซื้อรถซื้อลาหื้อเว้นวันนี้ อย่างอั้น อย่างอี้ อย่างอี้ อย่างอั้น จี้หั้นจี้นี่ แหม เปิ้นก็เปิงใจ๋ อ้อ เป๋นหยัง นี่ฮ้ายบ่ดีเลย บ่ต้องมาเปิงกู จิ โอ้เต๊อะ ประกั๋นปุ้นเต๊อะเฮ้ย อะกะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แต่ตุ๊เจ้าเนาะ เฮาจะเยียะอย่างใดได้ พระคือผู้บำบัดตุ๊กข์ พระคือผู้บำรุงสุขตังจิตตังใจ๋อะ เพราะฉะนั้น เฮาก็จ๋ำเป๋นเปิ้นมาหา เปิ้นมาปึกษา เฮาก็จ๋ำเป๋นต้องได้จ้วยเหลือ เกื้อกูลหนุนนำซึ่งกั๋นและกั๋นเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง บ่ได้หื้อขาดตก บ่ได้หื้อบก บ่ได้หื้อพ่อง หื้อไปต๋ามจ้อง ต๋ามแนว ต๋ามตาง เพราะฉะนั้น วันนี้อาตมาภาพก็พยายามนะ จะเล่าหื้อจบ จะเล่าหื้อหมดหื้อเสี้ยง ก็เรื่องของหยัง พระมหาอุปคุตดู เฮาเล่ามานี่ 3 อาทิตย์แล้ว บ่จบเต้าเดียว เอ๊ะ ยังบ่จบ ก็ยังว่านั่นเนาะ เออ กั๋วจะเล่าเข้าหาเนื้อเรื่องก็แวะหั้นแวะนี่ เปิ้นโทรมา เฮาก็ฮับ เปิ้นตักมาตางเฟซบุ๊กไลฟ์ เฮาก็ตอบ ก็มันหันส่องหน้าหั้นแล้วเนาะ จ้ำตอบก็สีบ่เปิง เอ้า อาสะก็เปิงอาสะไหล มันก็จะใค่ก็เปิงป๋าจ่อม กิ๋นเข้าไปตวยกั๋น มันก็ตึงลำ แม่นก็กิ๋นซ้า กิ๋นลาบ มันจะมีก้าจิ๊นอย่างเดียว แล้วตี้มันจะลำก็ต้องกับผักกับไม้ แม่นก็จิ๊นนิดผักหน่อย มันจึงอร่อยลงคอ เพราะฉะนั้น ในเมื่อเฮาได้หันต่อต๋าเปิ้นตักเข้ามา เฮาก็จ๋ำเป๋นได้ต้องได้ตอบ นี่ เปิ้นโทรเข้ามาหาเฮานี่ แกก็อดบ่ได้ มือหม้อหื้อกูกำนะ สดมาก็โทรกดฮับ อู้กั๋นออกวิทยุ แล้วก็ม่วนตวยโล เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮ้ย ขออนุญาตแวะปั๊มก่ำ กิ๋นน้ำ เนี่ย ศรัทธาตังหลาย ซึ่งวันนี้อาตมาภาพก็จะได้มาเล่าหื้อมันจบไปเหียเนาะ เฮาได้เล่ากั๋นมาเถิงต๋อนตี้ว่าพญามารนะ เข้าไปฮบ ผาบต่อต้ากับมหาอุปคุตตะเถระเจ้า โอ้ พญาวัสสวดีนา วัสสวดีมาร ต๋นเป๋นเจ้า ต๋นเป๋นเก๊าอยู่สวรรค์จั๊นตี้หก โอ้ ปรมัตถ์ เจ้าจั๊นหยัง จื้อเปิ้นตึงออกหั้นละโล วัสสวดี อี้หยา เป๋นสูงจั๊นสวรรค์ตี้จั๊นสูงตี้สุด มีตวยกั๋นหกจั๊น พระเจ้า ยศของพญามารเฮานี่ ยังเป๋นมหาราชสวรรค์จั๊น ยังเป๋นเจ้าแห่งกษัตริย์ เจ้าแห่งเตวดาจั๊นตี้หก เป๋นเทพฝ่ายมารลอ ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ จะได้อู้ จะได้จี้แจ๋ง แสลงไข ได้อู้จ๋า ได้พรรณนาหื้อฟังวันนี้นะ จะกะว่าจะหื้อจบวันนี้อะ อ้อ เนาะ เฮาเอาครับจบวันเนี้ย มีตี้ไหนก็จ๋ำเป๋นเอาไว้ มีอยู่ตางใดก็จ๋ำเป๋นต้องได้อู้ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ถ้ามีเสียงรบกวนคุบๆ คับๆ เฮาก็ต้องขอสุมหมอก ขอสุมมา ขออภัยซึ่งกั๋นและกั๋นตวย เพราะว่ากั๋นได้ออกรายก๋านอัดในวันนี้ ก็ยอดก็มีก๋านเผียวกั๋นพัด เออ นะครับ เฮาก็มีก๋านจัดแจ๋งนะ จะได้อู้ จะได้จ๋า อาตมาภาพก็จ๋ำเป๋นจะต้องได้ย้ายออกจากห้องอัดแหมห้องนึ่ง ต๋อนนี้นะ ก็จะมาอัด มาอู้จ๋าออกในรายก๋านแหมห้องนึ่ง ก๋ำตึงวิทยุ ก๋ำตึงโทรศัพท์ ออกมานี่ เพื่อจะมาได้อู้จ๋าปะปบในตี้ตี้มันเงียบๆ หน่อยนะ ถ้าว่าไปตี้ตี้มันเดียด มันดังนะ มันก็จะม่วนกับศรัทธาตี้ฟังนะเมาะ เพราะฉะนั้น ปี้ฮู้สอง น้องฮู้นึ่ง ฮู้ซึ่งใจ๋กั๋นและกั๋นเอาเนาะ ศรัทธาตังหลายนะ เฮาก็จะได้เล่าอะนะ มานี่ เล่ามาเถิงต๋อนไหน ศรัทธาบรรดาป้อแม่ปี้น้อง ติดค้างไว้กั๋นเมื่อต๋อนตี้แล้ว โอ้ พญามารฮบกับพระมหาอุปคุต แป๋งเป๋นหยังไปก็โดนพระอุปคุตวก พระอุปคุตยับได้ จับได้แหมหมด โอ้ เยียะใดอะกูกำนั้น โอ้โต้ บันดาลพายุ สายหื้อไปตกต้องงานตานธาตุ 84,000 ดวงของพญาอโศกมหาราช เต้อ พระมหาอุปคุตก็จัดก๋านนึ่งละโล วาย ฝนมาปุ๊บ ยกดอยไปบัง ฮ่า ลันลันลัน รอดไปแล้ว ปะโต้ ปะโต้ เยียะอย่างใด พญามารก็บ่จะยอมแป๊เด้อนะ ดลบันดาลฝน เป๋นหยัง ฝนกรดโล โอ้โต้ พระมหาอุปคุตก็ปัดเป่า วัดโต้ โอกขโยก ไปตกตี้อื่น ไปตกตี้ไก๋ ย้ายไปขับคิดขับไหว้ ปาดโต้ พญามารเป๋นตี้โขด เป๋นตี้ไหม้ เยียะจะใดก็ตึงสู้คนเฒ่านี่บ่ได้โล เนี่ย ศรัทธาตังหลาย หยังกับบ้านเฮาโล ว่านะ เฮาก็อดหยังกับว่าโต้ ลมหลวงลุกตี้ไหนมา ต้านพระอาจ๋ารย์เสน่ห์ กาหลวงเฮาก็กั้นผ่อ เปิ้นเอาออกของบ้านเปิ้นปู๊น ตำก่อนบ้านเฮานี่มันจะมีนะ วัดห้วยแหนหังตุ๊นี่ ฟ้าแจ้งลึ้ง บาดเต้อ ไม่มีอะไรเกิดขึ้น ต้านเสน่ห์กาหลวงเอาลงบ้านปู๊น ฝนตก เฮายังนั่งตี้หัวอยู่เลย เสน่ห์กาหลวง ฝนตกมึงเอ้ย อะกะ หลังคาฟ้าแจ้งลึ้ง บ่มีแม้แต่เม็ดเดียว เฮาก็บ่จ่างได้ ก่ำลังหาต้องหลายอยู่นะ อะเต้อ ปะเต้อ สดออกไปนอกแหงนผ่อบนฟ้าก็ยังแจ้งลึ้ง เอ้า สักบึดนึ่ง มีน้ำ เป๋นเม็ดฝนเม็ดใหญ่ มันก็ตกใส่หน้าผากเบ๊ะ ปาดเต้อ เปิงเสน่ห์กาหลวงเอาลงเอามึงเอ้ย แล้วเฮาก็เถียงกึ๊ดในใจ๋ มึงจะตกตึงจะเนี้ยกะ เอ๊ะกะ ฟ้าก็แจ้งลึ้งอยู่นะ ถ้าบทมันนี่มิดมิด กูก็ยังจะเจื้อ เอ๊ะกะ เดี๋ยวสักบึดนึ่ง ปาดโต้ ลมลุกไหนบ่ฮู้มา เฮากำลังหาเยียะก๋านอยู่ ได้ยินเสียงตก ลุบลับ ลุบลับ ลุ่มล่ำ ลุ่มล่ำ ขอโต้ ออกไปแหงนผ่อนอกจายคาวาย ใบไม้ปิววุ่นวุ่น ตึ้ง ตึ้ง มาปาดเต้อ มาตางใดป้อเฮย เอ๊ะกะ อะโต้ มาแล้ว ตัง ลัง โอ้ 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 เสียงลุกไหนเป๋นไหนบ่ฮู้มา มืดฟ้าบดฝนลุกตางใดบ่ฮู้มา เฮามากึ๊ดสภาพ เออ สมัยยุคพระมหาอุปคุตก็ถ้าจะมาจะเนี้ย เอ๊ะกะ ปาดโต้ เอาไหนไปตันไหนยัง ฟ้องก็เอาผ้าตี๋เก่ามาฝาก เฮาก็บ่จ่างจะได้ไปยืมของเปิ้นมา บ่ใจ้เปิ้นเอามาฝากอะ เฮาก็เอามามุงศาลา มาต่อไว้ ตี้เฮาได้นั่งปั๋นปอนยามวันออกพรรษานั่น โอ้ ยามปี๋ใหม่เปลี่ยน พ.ศ. นั่น โอ้ เฮาแป๋งไม้เป๋นโครงไม้ย่า อ๋อ แม่นก่อ กูเตียก็นั่งปั๋นปอน ยะถา วาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอาผ้ามามุงมากั้งมาบังแดดกาบ่ส่อง เจ้าปี้นายน้องนั่งเซาะนั่งซ่อง ยกมือไหว้สา ฮู้ ยุง ปาดโต้ ลมจะมาตั้งหังเปิ้น เอากำจ่างแล้วก็จักไว้ ปาดโต้ จักแหมแจ๋ง แหมแจ๋ง ยกซัวะแจ๋งนี่ไปจักแจ๋งปู๊น ปาดโต้ หยังเป่งยั่วยั่วไปว่า มันปึกตะโกน ปาดโต้ โล่นไปวกตังปู๊น อะโลอะโตนมาปกใส่เฮาอะเมาะ ปาดโต้ เปาะซัวะละนี่ วันพูกก็มาเก็บ เอ๊ะกะ อยากจะได้อะ แม่นก่อ ฮู้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮามากึ๊ดปอ ปาดโต้ พระมหาอุปคุตก็มาป้องพญามารได้กู้อย่างกู้อันแต๊ ดลบันดาลเป๋นโคใหญ่ พระมหาอุปคุตตะเถระเจ้า ก็แป๋งเป๋นเสียโค้งเฒ่าเลยเต็กงัว อ้าว ปาดโต้ แป๋งแถลงมาเป๋นนาคเจ็ดเศียร นี่ พระมหาผู้ก็ดลบันดาลมาเป๋นหยัง ขุดหยุ่มนาคก็ไปขว้างนอกฟ้า ป๋าหินปานตกจักรบาลปู๊นดังบ้า ฝากใจ๋ไปกับนก หื้อไปตกตี้บ้านเถอะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ไปตกออกฟ้าป๋าหินปานปู๊น ดลบันดาลหยังยักษ์ตั๋วใหญ่เหรอย่างตึ้ง ตึ้งเข้ามาพ่องก็อยู่ในงาน กิจกรรมก๋านงานเปิ้นยังต๋ามแล้ว อย่า โอ้โห อะไรมานี่ ว้าย แย่แล้ว พวกเรา พวกเรามาดูที่นี่เร็ว อะไรนี่ ฮะ ตอนนี้อะไรมา ว้าย พวกเราอยาก เร็วๆ พวกเรา พลัง เร็วๆ รีบๆ หนี เร็วๆ ระวังมันจะจับพวกเรากินนะ เร็วๆ พวกเรา เร็วๆ เร็วๆ เข้าไปหากั๋นหน่อย พระมหาอุปคุตออกมาหันใส่หลอด ปาดโต้ ดลบันดาลเป๋นยักษ์ใหญ่กว่าอะ แอ ครับแม่ เต๊อะเต๊อะ ฉากมองยอกก็บนหลัง เอ๊ะ หลังแอน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง พญามารก้านโด ก็ยอ ตี้ตึกกะโล บ่ได้โลเล ก็ต้องเอาด้วยกุน บ่ได้นิมนต์ก็ผจญด้วยคาถา ตะ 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 กูจะไปยอมก้านได้ยังไง เราจะยอมแพ้ไม่ได้ กับมหาเถระรูปนี้ เราจะจัดการเอง เราจะแปลงกายเป็นวัยรุ่น เป็นมานพหนุ่มเข้าไป ดังนั้น ดูสิ ท่านจะรู้หรือเปล่า เสร็จข้าแน่อุปคุตเอ๋ย มหาเถระเตรียมตั๋วโดนข้าเอาคืนได้เถิด ว่าแล้วปุ๊บ แถลงก๋ายลอ โอมมนต์คาถาแล้วลอ โอม จงรัก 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 จงลง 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 ปาดเต้า จงลง มนต์สะกด ปาดเต้า มนต์คาถาแล้วปุ๊บ แถลงแป๋งก๋ายเป๋นมาณพหนุ่มลอ วิ่ง คราวนี้พระมหาอุปคุตต้องเสร็จเราแน่ๆ ต้องตกหลุมเราแน่ๆ เดี๋ยวเราจะแกล้งเข้าไปกราบท่านก่อนนะเต๊อะ ก๋านเข้าไปอะกะ ก็แกะ ก็แกะ ละเดินเข้าไปอย่างสง่าผ่าเผย อะโต้ รูปงามแม่นโล แป๋งร่างอะ อะโต้ พญามารแถลงอย่า หล่อก็หล่อ เป๋นออกไฟเมี้ย เมี้ย ผ่อปะยังพระเอกหนังสมัยใหม่นี่มั่วเนาะ อะโต้ สดเข้าไปกราบพระมหาอุปคุตตะเถระเจ้าลอ กราบหนึ่ง พุทโธ เมนะโถ กราบสอง ธัมโม เมนะโถ กราบสาม สังโฆ เมนะโถ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันก็มีตึงมาดี มันก็มีตึงมาฮ้ายโล เข้าวัดเข้าวานี่ อะโต้ นี่พระมหาอุปคุตก็นั่งอยู่หั้นส่องหน้า พญามารก็เข้าไปกราบลอ กราบลอ ข้าแต่มหาเถระ บัดนี้ข้ามาแอ่วงาน ก็เลยจะขอมาพักกับท่านสักหน่อยหนึ่ง ว่าจะมาขอของดีกับท่าน ท่านพอจะมีให้เราไหมวะ เฮ้อ ท่านมาขอของดีกับเราอย่างนั้นเหรอ ได้จ้ะ มาณพหนุ่มน้อยเข้ามา เรามีวัตถุมงคล เนี่ย เป๋นเหรียญสำหรับไว้ห้อยคอ มา เดี๋ยวเราจะเอาห้อยคอให้วะ พญามารกึ๊ดในใจ๋ อย่างนั้นเหรอ สุดท้ายท่านก็จะตกหลุมพรางของเราที่เราขุดไว้หลอกท่านมา ถ้าเข้ามาใก้ๆ เราจะดลบันดาลให้ฤทธิ์ของเรากระแทกตัวท่านไปตกที่ไก๋ๆ เข้ามาเลย พระมหาอุปคุตเข้ามาเลย เถมหาเถร ว่าโต้ ฮู้เรื่อง โคตรก็ไปไก๋ พระมหาอุปคุต เต้อ พระมหาอุปคุตก็เป๋งเป๋นบ่วงโล มัดห้อยคอหื้อ เอาเปิ้นว่าหังว่าเป๋นวัตถุมงคล แล้วตี้แต๊ไปใจ้หยัง ศรัทธาตังหลาย เกยได้ยินก่อ พระอุปคุตมัดมารนั่น เต้อ เป๋งหมาเน่าอย่า มัดห้อยคอกับก่อนก็เป๋นวัตถุมงคลจะดี เต๊อะ เต๊อะ ขอบใจ๋มากจ้าวะ พญามารก่ำลังจะแถลงก๋าย ดลบันดาลหื้ออิทธิฤทธิ์กระแทกกับพระมหาอุปคุตเจ้า สุดท้ายมาแล้วปุ๊บ เยียะไปได้หยัง เต้อ ก๋ายเป๋นหมาสาบตึ๊ สาบตึง เอ้ย นี่ท่านเอาอะไรมามัดคอของข้าเนี่ย ฮะ มหาเถระเจ้า ท่านทำแบบนี้ได้ยังไงวะ เหลียวผ่อหน้ามหาอุปคุต ใค่หัวอึกอึก ท่านนั่นแหละเป๋นผู้หลงกลของเรา อันนี้คือหมาเน่านะ พญามารวะ แล้วเต้อ พญามารเดือดร้อนก็เต้อ ง่าวไปง่าวง่าวบ้า มันอยู่ดีว่าบ้าดี เอาหมาเน่ามาห้อยคอคน บ้าเต้อ เตะออกมาเดี๋ยวนี้วะ เรื่องอะไรข้าจะเตะ เต้อ บ้าเต้อ เจ้นไหนหน้างานปอยเนี่ยบ่แล้ว กูตึงบ่เตะนะ พระอุปคุต เออ พญามารเฮ้ย บ้าเต้อ พญามารเดือดร้อน ฮ้อนไหม้ฮ้อนไส้ฮ้อนปุ๋ม มันก็เดือดร้อนนะกะ มัดหมาเน่าห้อยคอของมันอยู่ปื้นหูดังกั๋นเยียะ ปะโต้ ขนาดอยู่จัดไก๋ มันยังฮ้อนยังไหม้ปานนี้ อันนี้สมัยก็ปะโต้อยู่ปื้นหูดังนี่ กูจะไปอยู่ได้หยังวะ โต้ พญามารโขด มหาอุปคุตมันเตะหื้อเหาะ ผลโจรยานขึ้นสวรรค์ ไปหื้อพญาอินทร์ละ ท่านพระอินทร์ ท่านพระอินทร์ พระอินทร์เฮ้ย เออ มีอะไรหรือพะยะค่ะ เดี๋ยวมาช่วยหน่อย ตอนนี้พระอุปคุตเนี่ยเอาหมาเน่ามามัดให้เรา ใผก็มัด พระอุปคุต ปะโต้ ข้าก็เตะมันแหละ ถ้าพระอุปคุตมัดนี่ว่า สดขึ้นไปจั้น ผมขึ้นไปสูงแล้วนั่นแหม สวรรค์หกจั้น มีใผแก้ได้สักคน ปะโต้ สดขึ้นไปแหม ปุ้น เห็นยังผมหมด เต้ามหาผมก็ไปหื้อแก้กั๋นมัด เออ กูก็ตึงว่าแล้ว ไปไหนมา มาโดนใส่บ่วงหมาต๋ายนี่ อ้า ปะโต้ ก็นั่นนะก็ เอ๊ะ เหม็น เอ๊ะ มหาพรหม เต้ามหาพรหมเต๊ง แอะ ของเหม็นมือกู กูบ่ใก้เลย เออ ช่วยหน่อยเถิด ช่วยหน่อยเถิด เต้ามหาพรหม ช่วยกำ ช่วยกำ บ่าเดี่ยวนี้ กูก็เหม็นเหมือนกั๋นนะ กูก็เหม็นเหมือนกั๋นเนี่ย มือข้างนึ่งตึดดัง มือข้างนึ่งเตะก็ตึงใน อดบ่ได้ ใผจะมาขอดแต๊ขอดว่า บ่ขอดปุ๋มกำ แล้วตี้จะมัดสับตกบ่ใจ้เตี้ย โอ้ มึงไปหื้อใผมัดมา โอ้ ข้าไปปราบมหาอุปคุต เอาหมาเน่ามัดขา หาใผก็มัดวะ มหาอุปคุต ปาดโธ่ ถ้ามหาอุปคุตมัดนะ บ่ต้องไปหื้อกูเตะ เออ ไปหื้อกู มหาอุปคุตเตะ เอ้ย กูเตะ เออ กูเตะไป เออ เดือดร้อนกั๋น เออ โต้ เป๋นอั๊ว เป๋นหาก โต้ ตึงเต้ามหาพรหม ตึงมหาอุปคุตครับ โต้ อดบ่ได้ก็ปีก ลงมาหาใผอย่างเก่า ศรัทธาตังหลาย ลงมาหาพระมหาอุปคุตโลด มหาอุปคุตก็เอาหยัง อ้อ ถ้าว่าจะฮับปากต้องหื้องานแล้ว งานนี้ก่อน ข้าจะเตะหมาเน่าออกหื้อ ข้าจะเตะหมาเน่านี่ออกหื้อพญานะ พญามารนะ ว่า โอ้ เนี่ย จะได้ เพราะฉะนั้นข้าจะมัดพญามารไว้ตี้ภูเขาเหียก่อน พญามารก็ยอมฮับนะ ศรัทธาตังหลาย โอ้ ยอมฮับ ยอมฮับกับใผ ยอมฮับกับพระมหาอุปคุต หื้อพระมหาอุปคุตปาไปมัดไว้กับภูเขาเหียก่อน เนี่ย ศรัทธาตังหลาย จ๋นกั๋วงานปอยหลวงจะแล้ว ดู นี่ ศรัทธาตังหลาย พญามารก็โดนมัดอันโต จิตใจ๋ก็อาฆาตเคียดแค้นนะ จัดโหดนะ คนเฒ่านั้น โอ้โต เถิงขั้นแจ้งจักต๋ำนอย ตอยฮ้ายพระมหาอุปคุตโล โอ้ สมัยตะก่อนพระพุทธเจ้าโล กึ๊ดในใจ๋โล สมัยครั้งเมื่อพระตถาคตะยังมีจีวิตอยู่ ก้ำเกยเยียะข้าปันนี้ บ่เกยเอาหมาเน่ามามัดคอข้า บ่เกยมัดข้าไว้กับภูเขาจั้นอี้ อันนี้พระมหาอุปคุตนี่เป๋นใผ ตั๋วก็เป๋นลูกศิษย์พระตถาคตะ สมณะโคดมบรมศาสดาแต๊ๆ แล้วมาเยียะกับข้าได้จาใด ยังมีจิตใจ๋เมตต๋าสักหน่อยฮ้ายอุปคุตเฮย ว่า โอ้ ยังมาเยียะกั๋นได้จาอี้ พระมหาอุปคุตก็ยังดอ ศรัทธาบรรดาป้อแม่ปี้น้องก็ฮู้หมดนะ ตี้พญามารต๋ำนอยนะ แต่ก้ำเข้าไปหาเตื้อ จ๋นกั๋วงาน 7 ปี๋ 7 เดือน 7 วันของพญาอโศกสำเร็จเสร็จแล้วปู๊น ปาดโต้ งานปอยหลวงคืนสุดท้ายลอ แห่ขวดตานเข้าแล้วหมด เมื่อเจ๊าเมื่อคืน เมื่อเจ๊ากิ๋นข้าวงาย ตุ๊เจ้าก็ปั๋นปอนโล ยะกาเล ทาทันติ สัพพัญญาวาทัญโญ อิทมัตถะลากะริ ทะทินัง อิเลสุ สุภูเตสุ ตาเตสุ วิปัตโต ตุ๊เจ้าสวดกั๋นวึ่น วึ่น วึ่นโลด โต้ พญามารน้ำต๋าตกอยู่ฮิมดอย โดนมหาอุปคุตมัดไว้ เอ้ย กูบ่ได้ไปอาละวาดสักนิ้ว โต้ มันเยียะกูแต๊ มันเยียะกูว่าว่ะ โอ้ กึ๊ดต๋ำก้อยน้อยใจ๋ จ๋นงานปอยแล้วหมด คืนสุดท้ายดนตรีขึ้นเลย ก่อนจะลา ขอคำสัญญาสักหน่อย ดึง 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 แล้วก๋านแล้วงานแล้วหมดดีนัก พระมหาอุปคุตก็สาดมาลอ มาผายมาโผดโปดพญามารน่ะ ได้ยินกำตี้พญามารต๋ำนอยกูยัง ได้ยินกำตี้พญามารน้อยอกน้อยใจ๋กูยัง แต่เปิ้นก็อยู่ในสมถะ บ่อาจตี้จะป่อยได้ ต้องมีสัจจะโล วันนี้ตั้งใจ๋จะมาป่อยละ นี่ศรัทธาบรรดาป้อแม่ปี้น้อง พระพญามารตัดพ้อเลยนะ ตัดพ้อต่อว่าเลย เออ เยียะกั๋นได้แต๊ เยียะกั๋นได้ว่าเนาะ ตั๋วพระพุทธเจ้าบ่มีฤทธิ์นักกว่านี้ก่อน เปิ้นยังเยียะข้าจะอิ่มเดียว อันตี้ตั๋วเปิ้นมาเยียะเปิ้นจะนี่ โอ้ ว่ะ โอ้ ก็กึ๊ด เวลานั้นปุ๊บ พญามารตี้เกยกึ๊ดไว้ก่อนหน้านั้นน่ะ ก็มีความมานะทิฐิกระด้างกระเดื่องต่างๆ นั้นลดน้อยลงละ นี่ศรัทธาตังหลาย จ๋นมหาอุปคุตมาป่อยหื้อ เพราะว่าหยังศรัทธาบรรดาป้อแม่ปี้น้อง พระมหาอุปคุตก็เลยเล่าเรื่องบุพจาติก่อนเก่า ตั้งแต่เดิมตี้ ก่อนตี้จะได้มาเป๋นพญามารน่ะ ยุคของใผ ยุคของพระพุทธเจ้าตี้จื้อว่ากัสสปะ ต๋อนนั้นพญามารได้เป๋นจื้อว่าหยังศรัทธาตังหลาย เป๋นอำมาตย์ อยู่ในฐานะอำมาตย์ จื้อว่าอำมาตย์โพธิ นี่พญามารนะ แล้วก็อยู่ในเมืองเมืองนึ่ง อันมีพญาจื้อว่ากิงกัสสะ นี่ศรัทธาตังหลาย พญาจื้อกิงกรสะ ต๋อนนั้นเป๋นยุคของพระเจ้าอันมีจื้อว่าพระพุทธกัสสปะ ยุคนั้นศรัทธาบรรดาป้อแม่ปี้น้อง พระเจ้ากัสสปะเนี่ย ถือปฏิบัตินิโรธกรรมลอ พญาเนี่ย กิงกรสะเนี่ย กิงกรสะเนี่ย จะรอไปใส่บาตรลอ โอ้โต หื้อใผไปใส่ก่อนลอ ถ้าว่าเปิ้นได้ออกจากนิโรธกรรมมาแล้ว ข้าจะเป๋นคนไปใส่ก่อน เพราะฉะนั้นสั่งเสนาอามาตย์ตังหลายตังมวลเฝ้าไว้เน่อ ในขณะนั้นก็มีมหาอามาตย์อยู่โล มหาอามาตย์ตี้จื้อว่าอามาตย์โพธินี่ ก็มีจิตใจ๋ใค่ทำบุญก่อนะ ศรัทธาตังหลาย เปิ้นก็ใค่เยียะโล พญาก็บอกว่าบ่หื้อใผเข้าไป เนี่ย สุดท้ายมาแล้ว เยียะจะดอศรัทธาตังหลาย คนอื่นก็ใค่ตาน อามาตย์โพธินี่ก็ฮู้ว่ามื้อนึ่งพญาจะไปตาน ก็เลยว่าถ้าจะไปก่อนพญานี่ จะไปถ่วมกับพญาเนี่ย ยุ่งแน่นอน ศรัทธาบรรดาป้อแม่ปี้น้อง ยุ่งแน่นอน โอ้ ยุ่งจะใด โอ้ ก็ยุ่งจะใดอะ พญาเปิ้นสั่งไว้ เพราะฉะนั้นก็เลยตัดสินใจ๋เนี่ย ข้าจะไปก่อนนะ ว่าจะไปก่อนเนี่ย ว่า เต้าก็บอกหื้อเสนา แล้วบอกหื้อบรรดาทหารองครักษ์ตี้ได้ติดต๋ามตั๋วมาเนี่ย บ่ใจ้ฮ้ององครักษ์เนาะ คือผู้ดูแล ตังข้าทาสและบริวาร เตรียมแต่งแข่งย่อง วันพูกกูจะไปตานหื้อพระเจ้ากัสสปะก่อนเน่อ ว่า จะได้ไปตานหื้อมหากัสสปะ จะได้ไปตานหื้อพระพุทธเจ้ากัสสปะ ไป ประกาศมา ป่าวกั๋นมา ว่าต่อกอง อะโหล อะโหล หนึ่ง สอง วันนี้เน่อ วันนี้เป๋นวันดา วันพูกข้าจะไปตานหื้อแด่พระพุทธเจ้ากัสสปะ เพราะฉะนั้น คนเฒ่าคนแก่ แม่ญิงก็ได้ ป้อจายก็ต๋าม มาจ้วยกั๋นคาคอกดาครัวเน่อ ฟ้องกำแปงสวยเน่อ เต้า หมู่บรรดานางนาฏสนม หมู่บรรดาข้าราชบริวารตังหลายตังมวลก็ปากั๋นเข้ามาจ้วยกั๋น พ่องก็มาขุดสวย พ่องก็ไปเก็บดอก โอ้ ยุคเก่าเนาะ พ่องก็แป๋งสวย อันนี้เน่อ แป๋งอย่างอี้เน่อแม่เน่อ อันนี้แม่จะแป๋งสวยกาบ อันนี้ก็เป๋นกาบมันเน่อแม่เน่อ ยาย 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 อันนี้มันจะแป๋งอย่างใดเนี่ย อันนี้เอา บัดนี้เอาหัวปกหางเน่อ เอา บัดนี้ไปเอาหางปกหัวเน่อ แป๋งเอาไปไหว้พระเจ้า มันจะได้ผิดแหม จ้วยกั๋นแป๋งเน่อแม่เน่อ มันเป๋นหยังยายเอ๋ย ใค่ไอก็ไปบ่สบายก็ไปฝากฟ้อนกั๋นได้ เอา บ่ได้แม่ ใค่ได้บุญ จ้วยกั๋นแป๋งเนี่ยเน่อ คนเฒ่าคนแก่ เต้า จ้วยกั๋นแป๋งอะ กะศรัทธาบรรดาป้อแม่ปี้น้อง ดาฝูงเจ้าไปละ ไปก่อนพญาซ้ำ อามาตย์โพธิก็เข้าไป ก็มีเสนาอามาตย์ทหารของพญาก็ปากั๋นเกิดไป โอ้ ไปไหนต้านมหาอามาตย์วะ แล้วโต้พระอามาตย์โพธิก็เตียวเข้าไปลอ เสนาอามาตย์ก็เกิดแล้ว จอด ว่าเด้อ ท่านจะไปไหน ท่านอามาตย์โพธิ ขอยกมือไหว้ อ๋อ อันตัวเรานี้กำลังจะเดินทางไปหาพระพุทธเจ้ากัสสปะ ท่านจะเข้าไปทำไม เราจะไปถวายในการภัตตาหาร หลังจากที่ท่านได้ออกจากนิโรธสมาบัติ อ้าว ท่านเจ้าเมืองสั่งไว้ ท่านเจ้าฟ้าท่านได้สั่งไว้ ห้ามใครไปทำบุญก่อนนะ ว่า ความจริงอามาตย์โพธิจะจุก็ได้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง ว่าไปเอาเป๋นของพญา เปิ้นฝากเอาไปตาน จะว่าอี้ก็ได้ แต่ว่าอามาตย์โพธิเปิ้นก็เลือกตี้จะว่า เปิ้นก็เลือกตี้จะบอกความจริง หื้อได้บุญนี่ แถมพญาเปิ้นตั้งกฎไว้ ถ้าคนใดไปเยียะก่อนนี่สั่งประหารโลด จะดอกำนะ จะดอ จะเป๋นนะกะ ศรัทธาบรรดาป้อแม่ปี้น้อง เอาใหญ่ละกำนั้น โต้ โดนประหารแต๊ ศรัทธาบรรดาป้อแม่ปี้น้อง ในขณะตี้ก่ำลังจะประหารน่ะ อามาตย์โพธิก็โดนจับไว้ตี้ลานประหารโลด ตึงจะได้กุกคอฆ่าฟัน บั่นเนื้อเถือหนังหั้นละนะ ยุคนั้น โต้ หมู่บรรดาเสนาและอามาตย์ ลุมล้อมแล้วหมดโลด โต้ โต้ ได้เวลาจะประหาร เสียงก๋องดังโลด ตุ้ง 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 ปูน ปูน พญาเสด็จแล้วเหรอ แล้วโต้เสียงก้องเสียงก๋องออกมาแล้ว ตึง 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 ปุ๊ก แจ้ ปก ซึ่ง แจ้ ปก ซึ่ง ออกมาละ เอาเต้าหามพญามาเพียงนึ่งยั่งนึ่งยั่งลอ จะมาคุมก๋านประหารน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง ในขณะตี้อำมาตย์โพธิออกมาคุกเข่ารอพญาว่า พญาก็ถามว่า อำมาตย์ ตั๋วเนี้ย แต่ก็อย่างอี้ เพราะโต้ษนี่มันได้ประหาร ไอ้แกก็ยอมฮับหมดกู้สิ่งกู้อย่าง มันได้จุนะ ศรัทธาตังหลาย เนี่ย เหียฮอดจะได้ลงดาบประหาร ใก้จะเถิงเวลาแล้วลอ ศรัทธาบรรดาป้อแม่ปี้น้อง พระพุทธเจ้ากัสสปะก็มาเนรมิตหื้ออำมาตย์โพธิได้หัน เพียงแต่อำมาตย์คนเดียวน่ะ ศรัทธาตังหลาย อานิสงส์แห่งก๋านตี้ได้ทำบุญเนี่ย พระพุทธเจ้ากัสสปะก็เลยบอกก๋านพยากรณ์ว่า อำมาตย์เฮย ในบุญตี้ได้อธิษฐานจาติ ในจาตินี้ ทำบุญกับตถาคตะอันปฏิบัติต๋นมา ตลอดระยะเวลานิโรธกรรม ดังนั้นตี้ต้านอธิษฐานไว้แหมจาติเน่อ เคลื่อนค่ายย้ายไปตังหน้า จะได้ซ้ำเกิดต๋าย จะได้ซ้ำต๋าย จะได้ซ้ำเกิดเป๋นจาติตี้ประเสริฐขึ้นไปยิ่งกว่านี้แหม แล้วพญามารจะได้ทรสะพญาสัพพัญญูตัญญา เป๋นองค์สมเด็จสัมมาสัมพุทธเจ้านะ พญามารนะ จะมีจื้อว่าพระพุทธมัจฉามี นี่ศรัทธาตังหลาย เนี่ยคือจื้อของพระพุทธเจ้าองค์อนาคตตังหน้า ตี้พญามารวัสวดีมารองค์นี้จะได้ไปเกิด ไปทรสะพญามาเกิด นี่ศรัทธาตังหลาย พระมหาอุปคุตก็อู้หื้อฟังจ๋นพญามารได้ฮู้ โอ้ เลยสำนึกเลื่อมใส นี่ ก็เลยยอมกราบยอมไหว้พระมหาอุปคุต ในขณะนั้น พญามารก็ได้ลั่นปากลอ โอ้ ต้านได้มาเตื๋อนสติเฮาจาอี้ ตั้งแต่นี้เป๋นต้นไปปอละ เฮาจะบ่ลงมารังแกเบียดเบียนยุง บ่ลงมารังแกเบียดเบียน บ่ดลบันดาลเหตุก๋ารณ์ร้ายตังหมดตังมวลตี้ได้ดลบันดาลไปแต่ก่อน หื้อได้เกิดบนโลกมนุษย์ใบนี้แหม ดังนั้นต้านต้องก๋านอะหยังจากเฮา ขอหื้อต้านบอกมาเต๊อะว่า พระมหาอุปคุตก็ว่า โอ้ พญาเฮย อันตั๋วเฮานี่เกิดลูนดังจากพระตถาคตะสัมมาสัมพุทธเจ้า ศรีรัตนสักกายะโคดมบรมมหาศาสดาของเฮานี่ ปรินิพพานไปแล้วได้ 200 กว่าปี๋ ดังนั้นข้าก็ขอหยังนักอะเน่อ แล้วต้านจะขออะไรล่ะ ข้าขอหันพระพุทธเจ้าก็ปอ ว่า ปะโต้ ได้ เดี๋ยวเราจะทำให้ เราจะแปลงกายเป็นพระพุทธเจ้าให้ท่านได้เห็น พร้อมกับอรหันต์ทั้ง 80 พระองค์ที่เป็นพระอสีติในขณะนั้น ให้ท่านเตรียมตัวดู ว่าจาอั้นแล้วปุ๊บ พญามารเหาะสยองขึ้นอากาศลอ ดลบันดาลแป๋งก๋ายแยกร่างออกมา องค์แรกก็เป๋นพระพุทธเจ้า มีตึงอรหันตสาวกปางซ้ายปางขวา และพระอสีติ กู้คู่กู้คนหมดตึง 80 พระองค์ เดินบรรลุแถลงก๋าย เดินออกจากป่ามา ปะโต้ ต๋อนนั้นมันบ่ใจ้หันก้าอุปคุตคนเดียวลอ เจ้าบ้านเจ้าเมืองตี้มาผ่อก๋านป่อยพระมหาอุปคุตครั้งนั้น ก็ได้หันตวยลู่ ปะโต้ พระอรหันตสาวกตังหลายตังมวล ในยุคนั้น ตี้มีอภิญญาญาณดลบันดาลได้ ก็ได้ปรากฏหันลู่โต้ตึงมหาเถระ มวลมหาสังฆะตังหลายตังมวลก็หันได้ครั้งนั้น พญามารแถลงก๋ายเป๋นพระพุทธเจ้าหื้อได้หัน เดินออกจากป่ามาลู่ มีอรหันต์ตังปางซ้ายปางขวาติดต๋ามหมด ปะโต้ แต่ละคนแม่เฮ้ย น้ำต๋าปังพึกๆ แอะ พระมหาอุปคุต โอ้ ก่ำลังหาได้หันพระพุทธเจ้าก็ครั้งนี้ โอ้ น้ำต๋าย้อยพึกๆ โอ้โต้ ลืมขิง ศรัทธาบรรดาป้อแม่ปี้น้อง พนมกรลอ ยอพนมกร ตางดวงดอนดอกไม้กราบไหว้ เสียงก็บ่ใจ้หาดี ว่าสดปู้นละ ว่าเล่นกั๋นได้ ว่าเอาม่วน เนี่ย ศรัทธาตังหลาย พระมหาอุปคุตลืมคิงนะ พร้อมกับด้วยพระสงฆ์ ตึงหมดตึงมวลตี้มาดูแล ผ่อเฝ้างาน ตึงพระตี้เก่งอภิญญาญาณ ตึงสองรูปตี้ไปนิมนต์พระมหาอุปคุตมาโลด ลืมคิงหมด หันพญามารมีสัพพัญญรังสีเหมือนพระพุทธเจ้าหมด หลงลืมกราบก่ะ ไป ปฐมยักขาปุ๊บ พญามารตี้สำแดงฤทธิ์อยู่ ฤทธิ์กู้สิ่งกู้อย่างดับวูบหมดเลย หายไปกับต๋า ออกมาปุ๊บยืน นึกว่าไปกราบ ไปกราบ ต๋าย ต๋าย เฮ้ย ข้ายิ้มยอบตันนี่ ยุ่งนะว่า ปะโต้ มหาพูกก็เลยบอกว่า บ่เป๋นหยังอะ ตี้กราบตะกี้ เฮากราบในพระพุทธเจ้า เฮาบ่ใจ้ได้ว่ากราบพญามารโล ว่า เนี่ย ตั้งหั้นมา ศรัทธาตังหลาย พญามารก็เลยฮับปาก จ๋ำลงมาก่อกวนยังโลกมนุษย์ใบนี้ แหมต่อนี้เป๋นต้นไป เน่อ พระมหาอุปคุตตะเถระเจ้าเน่อ ว่า เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮ้อ จบเลยเหรอ ก๋านบรรยายประวัติของมหาอุปคุต ใจ๊ระยะเวลาก๋านบรรยายมานี่ 3 อาทิตย์ มาอาทิตย์นี้นึ่งจะได้จบโล เนี่ย อันนี้ก็เป๋นแหมต๋ำฮานึ่งนะ แล้วก็จะมีแยกแบ่งออกไป แยกย่อย แยกน้อยแหม แล้วเฮาก็บ่ฮู้ อ๋อ อันนั้นเฮาก็บ่ฮู้ตี้ อันนี้เฮาก็บอกจ๋ำได้ ฮู้ตี้ได้ ก็เลยมาอู้มาจ๋า มาพรรณนาหื้อฟัง เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ยาก พญามารป้ายก๊าน งานของพญาอโศกสำเร็จเสร็จลงแล้ว กู้สิ่งกู้อย่างหมด อ้าว พระมหาเถระสังฆเจ้าตังหลายตังมวล เฮาก็เตรียมตั๋วเน่อ ไปตี้ไหนกั๋นหรือ บัดนี้เราพระเจ้าอโศกมหาราช เราจะได้ไปส่งท่านมหาเถระอุปคุตกลับสู่มหาสมุทรดังเดิม ไป เนี่ย ศรัทธาตังหลาย แต่งทัพกั๋นไปลอ เนี่ย ในเวลาแห่อุปคุตนี่ยังบ่เถิงมีแห่ มีฟ้อน มีก้อง มีก๋อง โดยเฉพาะยังเสียงก๋องตี้เหื่อไห้ต๋ายแผ่นดินนี่ เปิ้นฮ้องว่าก๋องใจ๋อะ เอาโต เอาก้องเก่ามาตี๋ตัด ก๋องเจ็ดโด เอาก๋องเหล็กมาแป๋งก๋องถลดปด นี่ เอาไม้กานเข้ากะลัดก๋องแอวยาวตี๋ตัดดังปูน ปูน ตึง ตก ยง โต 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 เสียงแหน เสียงปี่ก๋อง โล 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 ศรัทธาตังหลายแห่กั๋นไปส่งพระมหาอุปคุตตะเถระเจ้า นั่งบนเสลี่ยงกูบล้อลอ โอ้ เอาไปส่งติ่มหาสมุทร หมู่มหาเถระสังฆเจ้าก็ปากั๋นน้อมไหว้วันต๋าเน่อ พระมหาอุปคุตเถระเจ้า ขอบอกขอบใจ๋เน่อ ตี้มาจ้วยดูแลก๋านงาน เถิง 7 ปี๋ 7 เดือน 7 วัน หื้อสำเร็จเสร็จลงเมี้ยนแล้ว บัดนี้ผู้ข้าตังหลายอันอยู่ในข่วงแก้ว ขอส่งมหาเถระเจ้าเน่อ ปิ๊กสู่มหาสมุทรดังเก่าเน่อ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะเม ภันเต ก้มกราบเปียะ เปียะมหาอุปคุตเถระเจ้า ดลบันดาลปั๋นปอนหื้อคน ตึงพระสงฆ์และองค์เจ้า ตึงเฒ่าและตึงหนุ่ม อันเกาะกุมลุ่มหลา พร้อมโดยพญาจุฝ่ายเสนานาย หมู่เสนานายมวลมิ่ง โยกมือไหว้ไปมือสา ก้มกราบหน้าแคมต้ามหาสมุทรครั้งนั้น ส่งมหาอุปคุตตะเถระเจ้าเดินลงมหาสมุทร ยามเมียค่ำตะวันลงแลง ทิศตะวันตกโล มหาอุปคุตตะเถระเจ้า ดลบันดาลอิทธิฤทธีหื้อน้ำแตกแยกออกเป๋นกอง หื้อเป๋นจ้องเตียวลงสู่มหาสมุทร พ่องกะอาลัยหามหาเถระเจ้า ตี้เกยมาผ่อมาเฝ้าข้านี่เล่า เกยส่งข้าวกู้วันกู้วัน มาอยู่นี่ 7 ปี๋ 7 เดือน 7 วัน ข้าเกยส่งข้าวกู้เจ้าบ่ขาด บัดนี้ต้านก็มาละบาตรผ้าไตร เอามาละไว้ยังโลกโลกา เดินมุ่งหน้าต๋ามกองสู่ห้อมห้วย สู่ห้อมแห่งมหาสมุทรคงคา บัดนี้ข้าก็ขอกราบเน่อ ว่าเจ้าบ้านเจ้าจองกราบอยู่แคมต้า พระมหาอุปคุตตะเถระเจ้าก็เดินลงสู่ห้วงแห่งมหาสมุทร ว่าอยากลงไปสู่ต๊องมหาสมุทรแล้วปุ๊บ ดลบันดาลหื้อน้ำตี้เกยแตกแยกออกเป๋นจ้องเป๋นกอง ปิดทับตับถมขึ้นเป๋นอย่างเก่า หื้อดังแม่น้ำตี้เกยหันก่อนเก่าเดิมตี้ เนี่ย ศรัทธาตังหลาย ตั้งแต่หั้นเป๋นต้นมา วัดใดมีก๋าน วัดใดมีงาน วัดใดมีตาน วัดใดมีกิ๋น เฮาก็จะปากั๋นไปเจิญเอามหาอุปคุตเถระเจ้า ณ แม่น้ำคงคา เจิญขึ้นมาฮักษาผ่อเผ่า ยังปอยยังงาน ยังปอยลามวัดวาต่างๆ นานา อันนี้ก็เป๋นเรื่องตี้เปิ้นเล่าปรากฏจดเจือขึ้นมานะ ศรัทธาบรรดาป้อแม่ปี้น้อง เหตุก๋ารณ์บางเหตุก๋ารณ์ อันนี้อาตมาภาพก็ไปได้ยิน พระสงฆ์องค์เจ้าบางต๋นเปิ้นเล่า ปัจจุบันนี้เปิ้นก็ยังมีจีวิตอยู่นะ เปิ้นก็อู้หื้อฟัง ว่าก๋านได้เตื้อนึ่ง มีงานปอยหลวงวัดนึ่ง เนี่ย เปิ้นอู้ฟังอย่างเอี้ย มีวัยรุ่นคนนึ่งนะ เข้าไปแอ่วในงาน แล้วก็โดนวัยรุ่นในหมู่บ้านน่ะนะ มีปากมีเสียงกั๋น มันก็เลยปีกไปบ้านไปเอาปืน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เพื่อจะไปแก้แค้น กำจะว่ากะว่าจะฆ่าเอาหื้อต๋าย จะเอาไปข่มขู่ หื้อมันกั๋ว หื้อมันสยองปองขน หื้อมันได้ฮู้ได้หันได้ หื้อมันได้ฮู้ว่าก๋านดูถูกคนนี่มันเป๋นจาใด ขับรถออกมาปุ๊บก็ได้ปีกเข้าไปเอาปืนบ้านมา กะว่าจะมาขู่มันสักกำนึ่ง ขณะตี้ก่ำลังจะเข้างานนั้นว่า มีตุ๊เจ้าต๋นนึ่ง เป๋นตุ๊เจ้าเฒ่าหลังก่องคอยอ ผอมก็ผอม ตั๋วดำๆ เปิ้นว่านะ แต่ผิวพรรณนี่งาม อู้ ผ่อตึงอย่างตุ๊เจ้าบ้านเฒ่าหลวงเฮา เปิ้นว่า บ่เกยหันหน้ากำตี้ออกมาเกิดไว้ เป๋นตุ๊เจ้าเฒ่าแต๊ๆ หลังก็ก่อง แต่แฮงนี่แน่นหนามหาศาล แกว่า ยู้หน้าอก บอกหื้อถอยออกไป บ่ต้องเข้ามา ถอยไปเต๊อะนี่ เวลายู้หน้าอกนี่ แกว่า แกก็อู้ฟังว่า โอ้ เวลายู้แต่ละครั้งนี่ มีแฮงพละก๋ำลังเฮานี่ หิมเส หิมเสมัน นี่ จากตี้เกยมึดเกยโขด แกอู้บ่อยากหันเสหน้าหันต๋า ตะกี้ตี้โขดมาขนาดไหนก็ต๋าม ลืมหมด แกอู้ฟังเนาะ ตี้โขดมึดหัวเปื้อนว่าดูถูกน่ะ หายหมด ความเคียด ความแค้น ความจืม ความจังต่างๆ นานาก็หาย นี่ ก็ปะกับมหาเถระเจ้าองค์นั้นน่ะ ปรากฏว่าศรัทธาตังหลาย แกก็เอาปืนน่ะออกมาเก็บไว้บ้านอี้แหละ ก็มาไล่ถามว่า เอ๊ะ ตุ๊เจ้าวัดใดตะคืนเนี่ย อยู่ในปอยนี่อยู่นะ ห้าม ปรากฏว่าไปเซาะตี้ไหนก็ตึงปะ แบบว่า ไปเซาะตี้ไหนก็ตึงปะ ก็ยังมาแฮงแต๊แฮงว่านะ จ๋นมีมหาเถรประเทศ คนโรงบาลเปิ้นหั้นเนาะ มาบอกว่า เออ ถ้าลักษณะอี้ แกไปอู้ตุ๊เจ้าเปิ้นฟังเนาะ เปิ้นว่า โอ้ ถ้าลักษณะอี้จะมีคนเดียวอันน่ะตี้จะเยียะได้ มีฤทธิ์ใหญ่ฤทธิ์หลายปานนี้ มีต๋นเดียวอันน่ะตี้จะเยียะได้ ก็คือมหาอุปคุตเถระเจ้า ตี้เฮานี่เล่าไปอัญเจิญเปิ้นมาจากมหาสมุทรคงคา หื้อมาฮัก มาสา มาผ่อ มาเผ่า ยังก๋านงานบ้านเมืองนี่เล่า หื้อได้อยู่ดีมีสุข ร่มเย็นเป๋นสุข สุขก๋ายสุขใจ๋ แผ่ผายไปทั่วทุกทิศสา เนี่ย มีองค์เดียวเต้าเอี้ยะ เอโล โอ้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้โธ่ แกก็เลยว่า โอ้ ตั้งแต่หั้นแกก็เลยเจื้อว่ามหาอุปคุตเถระเจ้ามีจริง เนี่ย ศรัทธาตังหลาย เหตุก๋ารณ์เหนือความเจื้อ เหตุก๋ารณ์เหนือสิ่งบ่คาดฝัน มันก็ย่อมจะต้องมีตลอดเวลา สิ่งมันก็ย่อมมีเข้ามาต๋ามเวลาของมัน มันอยู่ตี้ใผจะสัมผัสได้สัมผัสหัน เหมือนกับตี้เจ้าเกยอู้ฟังน่ะ โอ้ ก็มีเปื้อนคนนึ่ง มันบอกว่ามันบ่มีศาสนาสักอย่าง มันนี่บ่นับถือศาสนา ศาสนาหยัง แต่มันก็ไหว้พระสงฆ์องค์เจ้า เพราะไหว้หยัง ในฐานะคนเฮาตี้เกิดมาบนโลกมนุษย์นี่เหมือนกั๋น ในฐานะคนเฮาตี้สามารถทำความดีได้เหมือนกั๋น นี่ศรัทธาตังหลาย เพราะฉะนั้นมันว่ามันตั๋วมันมีศาสนา แต่เฮามาฟังเต๊อะ มีพระมหาเถระต๋นนึ่งบอกว่า ศาสนาคือเรือนใจ๋ เฮามีอะหยังเป๋นเฮือนใจ๋เฮา คือตี้พักใจ๋เฮาเนี่ย เถิงเฮาบ่มีศาสนาพุทธ บ่เอาว่าคริสต์ บ่ถือเป๋นอิสลาม แต่เฮามีหยังศรัทธาบรรดาป้อแม่ปี้น้อง มีความดีอยู่ในใจ๋ อันนั้นก็คือศาสนาเฮาลอ ความดีนี่ ศาสนา เพราะฉะนั้นมันเป๋นเรือน เพราะว่าหยังตี้ว่าเป๋นความดี เพราะมันเป๋นเรือนใจ๋ของเฮา ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะมันเป๋นเรือนใจ๋ของเฮา เนี่ย เพราะฉะนั้นศาสนาก็คือเรือนใจ๋ เปื้อนเฮาตุ๊ก็เหมือนกั๋นน่ะ เนี่ย อายุก็แก่ บ่ใจ้ว่าเปื้อนอะ เปิ้นถือว่าเฮาเป๋นเปื้อน แต่ความจริงเปิ้นแก่กว่า แก่กว่าตุ๊ไปหลายปี๋ โอ้ ประมาณสัก โอ้ เกือบ 5 ปี๋อะก้า เนาะ เกือบ 5 ปี๋อะ แกก็บอกว่า อันนี้เนี่ย บ่ถือสักอย่างอะนะ แต่ก็เข้าวัดเข้าวา เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง จ๋นมีอยู่วันนึ่งนะ แกก็อู้หื้อฟังลอ จ๋นมีอยู่วันนึ่ง แกก็อู้หื้อฟัง ขณะตี้ไปหลับนะ ไปทำงานแล้วก็ไปหลับ ศรัทธาบรรดาป้อแม่ปี้น้อง ไปหลับอยู่ปื้นกอไม้ใหญ่ต้นนึ่ง แกว่าได้ฝันไป ได้ฝันไป ว่าต้นไม้ ปื้นต้นไม้ก็น่ะ มันมียักษ์ลอ มันมียักษ์ เพราะวัดหั้นเป๋นวัดเก่า ตี้แกไปอยู่นะ และยังว่าน่ะ วัดเก่าละ เปิ้นไปเยียะนา ป้อแกก็บ่ใจ้นับถือศาสนาหยังสักอย่างเหมือนกั๋นน่ะ แกก็นั่นละนะครับ หันป้อแกน่ะนะ ก็เลยเยียะต๋ามนะ มีหั้นวันนึ่งก็ไปแป๋งฮ่างแป๋งหยังอยู่ปื้นต้นไม้ใหญ่ต้นน่ะ ปรากฏว่าศรัทธาบรรดาป้อแม่ปี้น้อง อัน แกว่าฝันหันว่ามียักษ์ตั๋วนึ่ง อยู่ตี้เก๊าไม้ก็น่ะ ออกมาว่ามาอยู่อย่างนี้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ออกมาว่ามาอยู่อย่างนี้ แล้วตี้นี่ก็เป๋นตี้ตี้บ่ใจ้ดีมาตากผ้าตากครัวตี้นี่นะ เพราะแกก็ซักผ้าซักหยังตาก บอกหื้อเก็บเดี๋ยวนี้ แกก็เถียง เอ๊ะ ปรากฏว่าเตื้อแรกเนี่ยก็เยียะหยังหื้อแก แกก็ไปหลับแหม เนี่ย ศรัทธาตังหลาย หายไปได้ประมาณ 7-8 วันเนี่ย ผมแหมวันนึ่งไปนอนเมื่อคืน บ่ใจ้ว่าเมื่อคืน นอนใก้ค่ำ ความจริงก๋านนอนใก้ค่ำเนี่ย คนเมียงเขาก็ตึงถืออยู่แล้วลอ แม่นก่อ ว่าบ่หื้อนอน เนี่ย แกก็ไปนอนอยู่ ศรัทธาบรรดาป้อแม่ปี้น้อง ไปนอนใก้ค่ำเนี่ย เยียะก๋านเยียะหยังแล้วก็กั้น กะว่าจะนอนเล่นได้ เอาเปลไปห้อยเนี่ย สุดท้ายก็หลับไปยามใดบ่ฮู้ ปรากฏว่าศรัทธาตังหลาย ยักษ์ตั๋วนั้นมาแหมเมาะกับนี่ โอ้ ปะโต้ ตั๋วใหญ่ขนาดนักเลย ก็เลยดลบันดาลใหญ่เหลือเก่า หน้าต๋าเคียดเกียจจังเหลือเก่า ก่อนก็ไม่เอ็กเสียพร้อม กูตึงบอกแล้ว ไปมานอนนี่ ไปมันนี่ก็บ่ฟัง ปรากฏว่ายักษ์ตั๋วน่ะ หยุ่ม นี่ หยุ่มเปลตี้แกนอนน่ะ แกอู้ฟังลอ หยุ่มเอาไปตึงแกน่ะ มัด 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 ดู อ๋อ เด้อ เอาไม้ก๋านก่อน มันไปขว้างลงน้ำวัง มันว่า ปาดโต้ ในฝันสะอึกสะอักสะดุ้งตื่นมาลอ เนี่ย ว่าเมียสะดุ้งตื่นมาแล้วหมด ผ่อหาใผก็บ่หัน มันมืดไปหมดละต๋อนนั้น มันเป๋นเมื่อคืน ก็นอนตี้เก่าอยู่ ปาดโต้ เลยก๋ายเป๋นหมุ่ยเป๋นไข้บ่สำบาย ไปหาหมอ หมอก็ว่าบ่มีหยัง ตรวจร่างก๋ายแล้ว ค่าเลือดหยังกู้สิ่งกู้อย่างก็ปกติ มันว่า เอ้า แล้วจะได้นอนหลับก็ตึงได้ กองหลับก็หันยักษ์ตั๋วนั้นน่ะ กองหลับก็หันยักษ์ตั๋วนั้นน่ะ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เอ้า ป้อเปิ้นก็บ่จ้างเยียะจะใดอะ โอ้ จะไปหาตี้ไหนก็ตึงได้ ไปทุกตี้ทุกตาง เจ้าป้อไหนตี้ว่าดี เจ้าป้อไหนตี้ว่าเก่ง หาหมอตางใด โฮงบาลใดก็ปาไปกู้ตี้กู้ตาง ก็มันก็ตึงว่ามันตึงอันหันน่ะ ภาพเก่าน่ะ ศรัทธาตังหลาย เนี่ย ก็บ่จ้างเยียะจะใด สุดท้ายมาแล้วหมด ก็ไปปะใส่ตุ๊เจ้าตั๋วนึ่ง ก็บ่ใจ้ว่าจะไปหาเปิ้นน่ะ บ่ใจ้ว่านี่อะ เปิ้นไปธุดงค์แล้วก๋ายมา เฮ้ มันอู้ฟังลอ ไปธุดงค์แล้วก๋ายมา ก็มานอนหั้น มานอนตี้ห้างน่ะ ตี้มันยังอยู่น่ะ มันไปเมินน่ะ มันว่านะ โอ้ เปิ้นว่าธุดงค์แล้วก๋ายมาแล้วมานอนหั้นละ เป๋นตุ๊เจ้าเฒ่าละ นี่ ใส่แว่นต๋า ปรากฏว่า อันหลวงป้อน่ะ อันแว่นต๋าเนี่ย เผิกนึ่งขามันหักเนี่ย เปิ้นเอาไม้ต่อเนี่ย พอดีแกก็เป๋นอย่างว่าน่ะเนาะ น่ะ แกก็เกยทำงานดีอะ ทำงานร้านแว่นต๋า ก็เลยอย่างว่าน่ะ หันก็อินดูอะ ก็เลยเอาแว่นต๋ามาถวายขาใหม่ เลนส์ใหม่หยังหมดอะ แกก็อยู่ร้านแว่น ร้านแว่น ปรากฏว่าขณะตี้เอาแว่นต๋าไปถวายหลวงป้อน่ะ แกก็บอกหื้อ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ ตี้นี่นี่มันมีเจ้าหรอก เปิ้นว่านะครับ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง หื้อเยียะจะอั้นจะอั้นเน่อ หื้อทำบุญอย่างอั้นอย่างอั้นเน่อ เนี่ย อุทิศจะตานาบุญอันนั้นอันนี้เน่อ นี่ เยียะแกไปเยียะ ปรากฏว่าก็หาย นี่ จากคนตี้บ่เกยมีศาสนาหยังสักอย่าง ก็ปิ๊กมาไหว้พระเจ้า มาเข้าหาวัดเข้าหาวา เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง สิ่งตี้บ่ฮู้ สิ่งตี้บ่หัน มันก็บ่ใจ้ว่าจะบ่มีแต๊ ก็เหมือนกับลมเนี่ยก่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง มี มีตี้แต๊ ฮู้ว่ามันมี ฮู้ว่ามันกระทบร่างก๋าย แต่เฮาผ่อด้วยต๋าหามันบ่หัน เนี่ย ศรัทธาตังหลาย นี่ก็เหมือนกั๋นโลด แกก็ว่า โอ้ ถ้าบ่ปบก็นั่นน่ะ มันเนี่ยบ่หาย ปรากฏว่าเนี่ย แกไปทำบุญแล้วปุ๊บ เมื่อคืนนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง อ้าว จากตี้เกยฝันปุ๊บ จากคนตี้ว่าเป๋นหน้ายักษ์ เมื่อคืนนี้มาละ หน้ายิ้มแย้มแจ่มใส เขี้ยวตี้ก็หันเป๋นเขี้ยวออกใหญ่ มีละ เขี้ยวก็หดหายเข้าไป นี่ เป๋นลักษณะ อ๋อ เฮาอู้ต๋ามซื่อเนาะ แกก็อู้ฟังว่าเป๋นลักษณะตุ๊เจ้าต๋นนึ่งสูงใหญ่ เนี่ย ศรัทธาตังหลาย อ้าวโต้ สูงใหญ่ตุ้มผ้าแดง เนี่ย เป๋นตุ๊เจ้าในวัยประมาณสัก 60 ป๋ายเถิง 70 เนี่ย โอ้ มันก็มีปุ๊บ เหียหันหัวนี่ มันเป๋นยักษ์ละ เป๋นตุ๊เจ้า แกว่า มาปั๋นปอนหื้อละ นี่ ศรัทธาตังหลาย ตั้งแต่หั้นความฝันนั้นเลยหาย เนี่ย มีมาเต้าเดียว เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ ก็เป๋นสิ่งสิ่งนึ่ง เนี่ย ตี้คนเฮาต้องเปิ้งปะ ตี้คนเฮาเนี่ย บ่ใจ้ว่าหยัง บ่ใจ้ว่าเปิ้งปะ เมื่อมันเกิดความตุ๊กใจ๋ขึ้นมาแล้วเนี่ย คนเฮาในปัจจุบันเนี่ย ก็มักจะหาสิ่งหมู่นี้เป๋นตี้เปิ้งตางใจ๋ เฮาก็หื้อมีหยัง ศรัทธาตังหลาย มีความตี้มีสติและปั๋ญญา มีผญาในก๋านควบคุม เนี่ย เหมือนกับตี้เปื้อนตุ๊ได้เล่าหื้อฟังเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นี่มันก็บ่จึงเถิงว่าตี้ว่า อัน มันก็บ่จะเถิงว่า ว่าประมาทดูแคลนเนาะ ต๋อนนั้นเนาะ เปิ้นก็บ่ใจ้ว่าจะนี่นะ มันก็ไปนอนไปหยัง เอาผ้าไปตากด้วยความเจื้อของมันน่ะ นะ ปรากฏว่าเผียมันปรากฏแหล่งแบบนี้ขึ้น จากคนตี้บ่เกยเจื้อก็เจื้อมา นี่ ศรัทธาตังหลาย อันนี้เป๋นก๋านเอามาเล่าหื้อฟังได้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้เป๋นก๋านเล่าหื้อฟังได้ อันนี้เป๋นเรื่อง คือว่าเรื่องเล่าตี้ได้ฮับมาเข้าหู จึงได้มาอู้ออกปากเนี่ย ศรัทธาตังหลาย เป๋นเรื่องตี้เปิ้นเล่าหื้อฟังมานะครับ นะ แล้วก็แหมเหตุก๋ารณ์เหตุก๋ารณ์นึ่ง แหมเรื่องเรื่องนึ่งนี่ นี่ก็เป๋นป้อจายคนนึ่งนะครับ ตี้อันบัก ก็ว่ามีศาสนาก็มีเก่านะ แต่ว่านะ แกบ่เกยนับถือ บ่เกยเจื้อเรื่องตุ๊เจ้าเนี่ย บ้านแกน่ะอยู่กอง อย่างว่านะ ศรัทธาบรรดาป้อแม่ปี้น้อง จะว่าเป๋นสาม เปิ้นฮ้องว่ากองญิง อ้อ คนเก่านี่ฮ้องว่ากองญิง ปากกองซื่อเฮียนเนี่ยนะ แต่แกบ่เกยเจื้อนะ เพราะว่ามันบ่มีผล มันบ่มีผล แกอู้ อันนี้แกอู้ฟังคนเดียวแกแหละ มันบ่มีผล แกว่า กองยมกองญิงหมู่นี่ มี เฮียนเฮานี่ก็อยู่มาแต่เมินมา ยังอยู่ได้ แต่ก่อนเนี่ย เดิมทีเนี่ย กองต๋อนนั้นมันเป๋นกองตี้คนใจ๊ ก็มียุคตี้เปิ้นหยังก้า พัฒนาถนนเนี่ยก้า ศรัทธาตังหลาย เปิ้นก็เลยเทลาดสไตล์ เทสไตล์หื้อมาหื้อกองอันนั้นใจ๊ได้ เลยมาซื่อบ้านแก นี่ ก็เป๋นกองญิง แต่ในฐานะตี้แกบ่เจื้อ มันจะญิงจะหื้อบ่า ดังตั้ง บ่ก็บ่า โอ้โต้ มันจะมีหยังหั้น กองซื่อบ้านบ่ได้ บ่ต้องกั๋ว ส่ำดีก้า ลุกปู๊นมาก็หันประตู๋บ้าน แกจะมาย้ายประตู๋บ้านหากองนำเหรอ โล เนี่ย ศรัทธาตังหลาย แล้วเพียมอยากกองมา ความเจริญมา เปิ้นเทโล ตุ๊เจ้าก็มาบิณฑบาต ใดก็มาไหว้กองกั๋นเนาะ ใดก็มาไหว้หั้นเนาะ ก็หวังว่านะ มันเป๋นกอง มันมาไหว้หั้น ถ้ามันหันออกมาหั้นปุ๊บ มันก็จะเป๋นถนนใหญ่เนาะ ก็บ้านตั๋วแหมฟากเขาถนนใหญ่อี้แหละ ก็เลยรำคาญ แต่เมียแกน่ะไปใส่กู้เจ๊า กู้เจ๊าอะ ตักบาตรกู้เจ๊า กู้เจ๊า กำนี้มีหั้นวันเมียน่ะมัวไปส่ง อัน หยังกะ มัวไปส่งลูกไปโรงเรียน แน่ ก็ได้ความตี้แก ก็ยังว่านะ เอ้า บ่เปิงใจ๋ตุ๊เจ้าเอ็ดนะ โอ้โธ่ ก็ตุ๊เจ้าก็แกก็นึกว่า เออ เป๋นรุ่นเดียวกั๋นนะตุ๊เจ้านะ แกก็ว่าเป๋นรุ่นเดียวกั๋น พอแกก็นึกแก่ลูก ปัจจุบันนี่ก็ปู๊น 60 ป๋ายปู๊นเนาะ แกก็นึกว่าเป๋นรุ่นเดียวกั๋นนะ เลยมานี่ ต๋อนนั้นก็อายุประมาณสัก 50 ป๋าย แกก็ฟัง โอ้โธ่ ก็ตึงหันกั๋นมาตลอดอี้นะ ก็เลยบ่จ้างเลยก็ เอาเลย เอาอันกุมกะขอเปิ้นกิ๋นนี่นะ แกอู้เลยนะ อดบ่ได้ก็เอากล้วยน่ะไปยองไว้บ่ได้เนี่ย กำจะว่าเอาขว้างหยังสักอย่างนะ ศรัทธาตังหลาย เอาไปยองไว้บ่ได้เนี่ย เอาไปยองดิน เนี่ย เอาไปยองดิน นี่ ศรัทธา กำนี้เอาไปยองดินไว้ปุ๊บ ตุ๊เจ้ามาวันนั้น เมียแกบ่อยู่ ไปส่งหลาน นี่มันจะส่งลูกไปส่งหลานไปโรงเรียนมัน เอ้า ก็แกผ่อกับตุ๊เจ้า มันจะเอาไปกิ๋น กำเอาไปกิ๋น ตุ๊เจ้าเปิ้นกำเอาไปกิ๋น แกก็ผ่อลักพกผ่อเอ๊ะ เอาตัดของจะอี้กำเอาหื้อเก่าเรียก ขณะนี้เวลา 19 ที่นี่สถานีวิทยุ